สวัสดีครับผม ไปต่อแชนแนลครับ มื้อนี้ก็สิกินนี่ครับ ไส้ลวกครับ ไส้ต้ม นี่ครับ ใส่ตะไคร้สมุนไพรครับ จักสิเปื่อยบ่เปื่อยดอก แจ่วกันนี่ครับ ตำบางหนึ่งนี่ครับ เห็นบ่น้อเนาะ ครับ ราดเลยนะครับ มา มา มาครับผม กินนำกัน ไส้หมูครับ คำแรกแหกมานะ หั่นมาแล้วครับ มันก็หั่นบ่อยากขาด มาเด้อพี่น้อง ทั้งไกลทั้งใกล้ โอ้ ตอนปราบเซียน ก็ขอบคุณครับ ขอบคุณ ขอบคุณเอฟซีครับ ที่มาติดตามกดไลค์ให้ โอ้ พี่บ่าวซดแจ่วไว้บัดนี้ ห่วย มันคือดิ้นบ่ตายจังเลย เฮ้ย เป็นมันๆ นะครับ โอ้ ผักอะไร ผักสลัด ว่าปุ่มเลย แจ่วเผ็ดๆ ส้มๆ หน่อย เออ ตรวจ ส่วนแม่บ้านเพิ่นมากินนำ เพิ่นก็กินโลดว่าซั่น แข้วบ่ดีว่าซั่นนะ ลูกโดด สุดยอด สุดยอด นี่ครับ จุลงไป เฮ้ย มื้อนี้ฝนบ่ตก พายุก็สิแม่นหมดแล้วล่ะ มื้อนี้เนาะ ทางไกล ทางไกล เอฟซี ฝนตกบ่ทางบ้านหมู่เจ้า นี่ครับ โรยลงเลยเนี่ย ขอให้เอฟซีครับ สุขภาพแข็งแรงนะครับ อย่าเจ็บ อย่าจน อย่าไข้ ให้กินข้าวกินแซ่บเพื่อไปต่อยล่ะครับ แต่ว่าเบิ่งหลายๆ ช่อง เบิ่งหลายๆ อาจารย์เพิ่นกินเนี่ย โอ้ย คักคัก โอ้ ใส่พริกขี้หนูไปสามหน่วยวัน รู้เรื่องเลย โอ้ สุดยอด สุดยอดครับ ลวก ต้มแบบนี้ก็แซ่บอีกแบบนึง เฮามาย่างมันก็สิหอม สิลองย่างจักมื้ออยู่ กินอยู่ปานนี้ท้องก็ยังฮ้องเลยพี่น้อง ออกๆ ว่าซั่น เฟื่องจวกนะครับ อิ่มแล้วพี่น้องเอ้ย บัด แจ่วก็หมด ใส่ยังอยู่หน่อยนึง มักก็กดไลค์นะครับเด้อ ฝากไปต่อช่องน้อยๆ ไว้ในอ้อมอกอ้อมใจนะ อย่าถิ่มอย่าปากัน ฮักน้อยๆ ฮักโดนๆ ขอบคุณหลายๆ FC ผู้เพิ่นติดตาม ไปต่อบ่มีหยังตอบแทน ไปต่อก็สิขอให้สุขภาพแข็งแรง ให้ร่ำให้รวยครับ คิดเงินให้ได้เงิน คิดทองให้ได้ทอง ปากมันหยาบๆ แดงเจือเคือง เอาละครับผม ไปต่อก็จะขออนุญาตจบคลิปการกินโชว์เนาะครับ เพียงส่ำนี้ คันบางสิ่งบางอย่างคำใดขาดบกตกพร่องก็ขออนุญาตขออภัยหลายๆ ครับ อาจสิบ่สำรวมแหน่บางอย่าง หรือว่าอาจจะบ่สุภาพแหน่เนาะ โอเคครับผม สวัสดีครับผม ขอบคุณหลายๆ